아니 지금 무슨 조선시내도 아니고 커다란 무쇠가마솥에 찐 장작불로 끓여내는 국밥집이 있는데 저 장작불 온도가 무려 800도가 넘는데요. 심지어 오픈은 안 하면 웨이팅 필수. 빼기에 펄펄 끓어나오는 국밥은 뽀얗고 진한 국물에 한 숟가락 뜨자마자 고개가 절로 끄덕여지는 깊이감이 느껴지고, 순대국밥으로 시켰는데도 산더미처럼 들어가 있는 고기들에 2차 놀람. 반찬들도 직접 재배한 채소들로만 만드신다는데 하나부터 10까지 정성이 안 들어간 게 없었습니다. 고기는 남겨도 국물을 남기지 말라는 말이 그냥 나오는 집이 아니더라니까요.